근데 왜 있는 거야? 목욕 올려놔야지. 어디다가 올려놓는 땅에 모양이 여기 지면에 붙으면 꺼져. 아, 너 여기 바닥이 뜨거워지잖아. 그래서 이렇게 하는 거야? 아니면 이렇게 하는 거야? 가시 여기로 올라온 거였지? 가서 위로 올라가는 거지. 그럼 꺼낼 때 하 이런 거 어떡해? 바보가 꺼내면 그랬지. 바보가 꺼내면. 너가 꺼내면. 진짜 거기 남 아르바이트 꺼내. 아르바이시? 나무젓가락. 모자르지 물. 아니 딱 맞아. 오케이. 내 눈대도 대단해. 아르바이시 이걸 왜 꺼내? 이거 아니야? 나무젓가락 끓여지는 그런 날이. 너무 젓가락 어디 있어? 이거 나무젓가락 안 갖고 왔어? 가져왔어. 가져와서 거기 있어. 안 보이는데? 이건가? 아 이거 쌀인데? 있어. 아 여기 있다. 숟가락. 숟가락 왜 꺼내? 숟가락도 필요할 거야. 아, 너 어떻게 한 번에 하는 게 없니? 자기네 지불놀이 같은 거 하지 않았냐? 그치. 그때 그 동네 애들 몇 명이나 됐어? 좀 안 했어. 많았어? 20명 됐냐? 응? 20명 됐어? 그럼 1학년부터 6학년까지 학교 얘기하는 거야? 아, 자기네 동네. 그래. 그러니까 여자 남자 다 합치면 넘었는데 1학년부터 다 합치고. 한 그렇다. 학년에 어. 우리 학년만 5명. 우리 학년 여자까지. 남자 나하고 수영이 2명, 여자 3명. 그러면 걔네 다 나와가지고 지불놀이 했겠네? 아빠 이게 빨간색이잖아 끝에가. 이로 들면 빨간색인데 날에다가 하면 색깔이 없어진다? 그러다가 다시 들면 흰해지고? 자, 크리스마스 때는 자기네 카드 안 만들었냐? 다들 만들어. 우리는 카드 만들어가지고 언니가 그랬지. 언니가 그 동네 언니들이 사탕하고 해가지고 이거 넣어주고 그랬는데. 카드라고 불렀지. 진짜? 도시하고 좀 틀리구나. 나 초등학교 국민학교 갈 때마다 얼마나 먹기가 힘들었는데 친구는 털이 쪼개져. 딱딱 걸리면. 아, 지금 이 숯을 가져다가 물에다 넣어서 먹는 거야? 그 식당 가면은 그 생수에다가 숯을 넣거든? 그게 좋대. 이 숯이야 뭔지 모르겠어. 있으면 이거 가져가서 참나무 탓이야. 이거야? 이걸로 가져다가 물에다 담가 먹어도 되는 거야? 되지.